สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ครั้งก่อนผมเล่าเถิงเหตุก๋ารณ์หลังเวียงล้านนาล่ม เขาก็สร้างเวียงแหมใหม่ จื้อว่าเวียงนารัฏฐะ ก็มีเหตุก๋ารณ์นึ่ง ก็คือนางวิทวาไปเอาผัวใหม่ ลูกมันบ่ปอใจ๋ก็ตี๋แม่มันกับป้อน้าตึงวัน เตวดาอันมีเจ้าหลวงคำแดงเป๋นเก๊า ก็ดลบันดาลหื้อฤๅษีหันบ้านหลังนั้น เมื่อคืนเป๋นควัน เมื่อวันเป๋นเปียวแดดแผดเผาเฮือนหลังนั้น แลผ่อหม่นหมองหาสะหลีบ่ได้ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงเหตุก๋ารณ์ต่างๆ หื้อท่านฟังต่อไป พระฤๅษีตี้อยู่ตี้สูงก็หันยังบ้านหลังนั้นมีสามป้อแม่ลูก ก็เดินทางเข้าไปสอบถาม ก็ฮู้เถิงเรื่องราวตี้ลูกตี๋แม่ ฤๅษีก็ถามว่า มันตี๋สูอย่างอี้ตึงวันกา นางวิทวาก็ว่า กันมันหันป้อน้า มันก็ว่า มึงมานอนตี้นอนป้อกูเยียะหยัง หนีไปบ่าเดี่ยวนี้ ป้อน้ามันก็บ่หนี มันก็เข้าไปตี๋ทีนึ่ง ป้อน้าก็บ่ตอบ ตั๋วข้าก็ไปห้าม มันก็ตี๋ตั๋วข้า แล้วก็ด่าตั๋วข้ากับป้อน้า อย่างอี้ตึงวัน ฝ่ายฤๅษีก็ว่า สูเป๋นแม่มันยังบ่สอนมัน นางก็ว่า สอนบ่ได้เหียแล้ว อ้าปากจะอู้มันก็ตี๋ข้าแหม พระฤๅษีก็ว่า อั้นยังบ่เอาหื้อพญาสั่งสอน นางก็ว่า ข้าได้ยินเป๋นเจ้าพญา ข้าก็กั๋วนักแล เจ้าฤๅษีก็ว่า กันสูกั๋วเจ้าต๊าวพญา ก็ตวยเฮามาเต๊อะ ว่าแล้วฤๅษีก็ปาสามป้อแม่ลูก เข้าเวียงไปหาเจ้าพญาทันที บ่ากองไปเถิงสนามของเจ้าต๊าวพญา ฤๅษีก็เล่าเรื่องหื้อหมู่อำมาตย์ฟัง อำมาตย์ผู้นึ่งก็ว่า เอาไปใส่ขะแจ๋มัดขังคอกไว้ อำมาตย์แหมคนก็ว่า จักไว้หื้อหนักแผ่นดินเยียะสัง ควรเอาไปฆ่าเหีย อำมาตย์แหมคนก็ว่า คนในเมืองนี้ตึงหมดย่อมเป๋นฝุ่นเป๋นฝอยของเมืองของเจ้าพญากู้คน หื้อเจ้าพญาว่าเต๊อะ เจ้าพญาจะเยียะจะฮือยังบ่ฮู้เตื้อ ว่าอั้น สิงห์เมืองตึงสี่ก็ปาสามป้อแม่ลูกเข้าไปหาเจ้าพญา ละฤๅษีไว้ตี้สนามของต๊าวรออยู่ตี้หั้น หมู่อำมาตย์ก็ปากั๋นไปไหว้สาพญามุนินทร์พิชะ เล่าเรื่องหื้อฟังจุประก๋าน พญาก็กล่าวกับอำมาตย์เหล่านั้นว่า จายผู้นั้นมันใหญ่น้อยปูนใดจา ฮาใค่หันมันแต๊ มันสังมาสวกอย่างอั้นจา หมู่เสนาอำมาตย์ก็ปามันเข้ามานั่งต่อหน้าพญา ฝ่ายพญาหันมันแล้วก็มานึกในใจ๋ว่า มันก็เป๋นคนหน้าหมดต๋าไหม้ เป๋นดีอินดูมันแต๊ กูบ่ควรหื้อมันต๋าย เสียดายคนดีคนงาม ว่าอั้น พญาก็กล่าวกับอำมาตย์หมู่นั้นว่า มันก็หากตี๋ป้อแม่มันบ่ดาย มันก็บ่ได้ตี๋ใผตี้ไหน ถ้าคนฮ้ายบ่มี คนดีก็อยู่บ่ได้ ปอว่าแล้ว เจ้าพญาก็เตียวขึ้นสู่หอปราสาท แล้วก็ส่ายยังบ่าโข่ง เด็ง ผางลาง หมากหิ่ง หมากจามตังหลาย แล้วก็ลงมาถามอำมาตย์ว่า สูว่ามันม่วนกาว่าบ่ม่วนจา เสนาอำมาตย์ตังหลายก็ว่าม่วนดีแต๊แล พญาก็ว่า ลูกเด็งตี๋แม่เด็ง มันก็มีเสียงม่วนงัน ถ้าอย่างอั้นจายผู้นี้ก็บ่มีโต้ษ มันบ่ล้างจะต๋ายเตื้อ ว่าอั้น หมู่อำมาตย์ตังหลายก็มาแอบอู้กั๋นว่า พญาเปิงใจ๋จาอี้ กันใผใค่ตี๋ป้อตี๋แม่ ก็ถ้าจะม่วนเหมือนพญาว่า ว่าอั้น กันเขาออกมาแจ้งหื้อฤๅษีฮู้แล้ว ฤๅษีก็กล่าวว่า พญาเป๋นสังไปแล้ว จาวเมืองลูกนี้ ถ้าใผกั๋วต๋ายก็เมือไปอยู่ตวยเฮาบนดอยเต๊อะ ถ้าใผบ่กั๋วก็หื้ออยู่ในเวียงนี้เต๊อะ คนตังหลายก็ปาครัวลูกเมีย หนีไปอยู่ตี๋นดอยห้อมห้วย อยู่มาได้ 7 วัน เมื่อวันก็มืดครึ้ม เมื่อคืนฝนก็ตก 7 วัน 7 คืนบ่ได้ขาด ปอวันถ้วนแปด ฝนก็เอื้อน ฤๅษีลุกขึ้นมาซ่วยหน้าเมื่อเจ๊า ปอลงมายังเวียงก็หันเป๋นน้ำเลี่ยมมาบๆ ฤๅษีก็ว่า เวียงถ้าจะล่มแหมแล้ว ว่าอั้น ปอแจ้งดีแล้ว ฤๅษีก็เอาไม้มาคาดเป๋นแป ลอยไปก๋างหนอง แล้วก็เอาไม้ซางเล่มนึ่งยาว 20 ป้อง แก่งลงดูในน้ำ ก็จับใส่ยอดปราสาท จ๋มน้ำตี้หั้น ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวหลังเวียงล้านนาล่ม ซึ่งก็มีบันทึกในต๋ำนานสุวรรณคำแดง ต้นฉบับวัดเจดีย์หลวงเหมือนกั๋น ผมก็มาสรุปหื้อท่านฟัง หลังจากเวียงนารัฐะล่ม ฤๅษีก็สร้างเมืองแหมใหม่ คราวนี้สร้างอยู่ตี้ตี๋นดอย จื้อว่าเวียงเชษฐบุรี ซึ่งนักวิชาก๋านเขาก็ว่าเป๋นเวียงเจ็ดลินนั่นเอง ส่วนเหตุก๋ารณ์ต่อจากนี้ก็คือต๋อนหนานหวาดเล่า 88 พญาแมนต๋าต่อกับผีต๋ายืนนั่นเอง ซึ่งท่านก็สามารถหาฟังได้ในยูทูบครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ตกหยกๆ ข้าวสุกเต๋มก๋อง ต้องย่องๆ ข้าวก๋องบ่มี วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ